ลม ไป หานี่เนี่ย นี่นี่ ตุ๊จ้าหรือยัง ทำอะไร ตุ๊จ้าหรือยังคนสวย นู่นข้าวปุ้น เอ้า กินเทิงข้าวปุ้น กินเทิงกล้วยบัดนี้ จ้าแม่ก่อน จ้าแม่ก่อน โอเค เขียวเต็มปากเลยพี่น้อง มาพี่น้อง มื้อนี้ได้ตำมะละกอ เอาเทให้มึงกันนะเฒ่า อ้วนนะ มื้อนี้มาอยู่หน้าบ้านแล้วเด้ มื้อนี้มาอยู่หน้าบ้าน สวัสดีจ้า มื้อนี้มาอยู่หน้าบ้านแล้วเด้ ตำทะเล เอาใส่ถ้วย กล้วยเหีย เออ เอาใส่หม่องเก่าได้อีก เอาใส่หม่องเก่า เอาใส่หม่องเก่า เผ็ด เผ็ด เออ มันเผ็ด อีหล่ากินกล้วยนั่นล่ะ กับตำบักหุ่ง พานี่นี่มาอยู่หน้าบ้านมึง เอ้ย ข้าวปุ้นใส่ มาพี่น้อง ตำทะเล ตำทะเล เออ เอาใส่ไว้หม่องเก่า มา มา โอ้ เออ เก่ง มาจ้ะ เก่ง พี่น้อง ยับมาทาง นั่งทางพี้นะ เอา กินข้าวปุ้นนำ สวัสดีครับพี่น้อง มา ซดข้าวปุ้น โอ้ย บ่แม่น ซดตำบักหุ่ง ว่าน่ะ เผ็ดเผ็ด ตำทะเล จ้า ซั่นจ้ะ ข้าวปุ้น คือจ้า ซั่นจ้ะ แซ่บครับ ลมแฮงครับ ห่มผ้าเนี่ย บ่มีแนวไว้เนาะ เข้าไป มันสิเสียบลูก ปุ้น จ้า มาพี่น้องกินข้าวกัน เอากินรส ปุ้นนะ ปุ้นนี่เนี่ยแม่เอาไว้ให้ โอ้ย ผักบุ้ง เก็บใส่ตู้ไว้ครับ บ่เอามากิน เออ แซ่บ มา มา เออ ลมแฮงแน่จังหน่อย ร้านเก่าร้านเดิม ร้านแซ่บ สุดยอดเลย ลมแฮงบ่ จะขี่รถไป ลมแฮง เอาไปจอดมึงก็จะแล่นดาวอยู่ฮะ ผู้ใด บ่าวดวงเหมือนไง ซื้อมาให้ลูกเบิ่งเนี่ย เฮ็ดเอา หาไม้ไผ่เฮ็ด ครับ มันจั่งขึ้นสูง บ่าวซื้อมันบ่ค่อยขึ้นสูง ซื้อมา บ่ทน นั่งดีๆ เด้อ เปี่ยวธนูกับพ่อใหญ่ใต้มาใส่ จ้ำฟังเสียงธนู ดื้อดื้อดื้อดึง ดื้อดื้อดื้อดึงเด้อ อีปีออกมายิ้มใส่ป้าๆ แล้วหน้าเด้ นี่เนาะ บอกแน่ๆ แซ่บ ร้านนี้รับประกันความอร่อยเลย แม่ค้าก็งาม กินกับพวกนี้หอย เอากุ้งเถอะ แม่ค้าก็งาม ตำส้มก็แซ่บติ เอาเถียงออกมาไว้ข้างบ้าน หน้าบ้านนั่นล่ะ ทีแรกตาหน่อยตั้งพุ้น มันบัง เฮ้ย มันเหอะ ถึง บังบ้าน มันบังหน้าบ้าน มันบังวิวทิวทัศน์หน้าบ้าน อย่าร้อง อย่าร้อง กินเลย เอา คือเป็นแนวนี้เนาะลูกไป นม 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 เพิ่นกินบักองุ่นไปบักหลาย ไปเช็ดนี่เด้อ เช็ดหยัง เพิ่นกินแล้วเพิ่นทาหมด นี่ฮะ อยู่หม่องเจ้านอนน่ะ ในครัว เจ้านอนเล่นน่ะ แซ่บ บอกเลยว่าแซ่บ ได้หลายความพี่น้อง 100 บาทนะ ได้ทั้งกุ้ง ได้ทั้งปู ได้ทั้งหอย ถือว่าได้หลายเลยนะ ฮะ ถือว่าได้หลาย ได้หลาย จะหลายแล้วเนาะ พูดน่ะ แล้วกับปู ปูก็สดพร้อม หวาน สดน้ำมัน โย เก็บออก เอาผ้าห่มออกเนี่ยเฮ้ย พี่น้องถามเขามาว่า ตาหน่อยกับแพรวากินข้าวมื้อละจักติ๊บว่าซั่น ติ๊บเดียวก็บ่หมดพี่น้อง เนาะ ฮะ พี่น้องถามว่าเฮากินข้าวหมดมื้อละจักติ๊บว่าซั่น ติ๊บเดียว บ่เบิด บ่หมด ยามมื้อแลงตาหน่อยหุงข้าว บ่ได้กินหลายเด้พี่น้อง พออื้อบ่ ฮะ เดี๋ยว เฮ็ดหยัง ตด ตด เหม็น เยี่ยวแตกพี่น้อง แพรวาสิบ่ใส่แพมเพิร์สให้ มื้อเว้นบ่ใส่เพิ่นจ้ะ เออ คือบ่บอกว่าเยี่ยวอ่ะ ฮะ คือบ่บอกแม่ บอกอยู่ บอกข่อยเมื่อกี้ ข่อยแก้กางเกงให้ ย่างไป อุ้ย ตุ๊ด ขี้ อีหลีบ่ มามามา อย่าอายป้าๆ นั่นน่ะ มา อย่าไปเฮ็ดทุเรศหลาย กินข้าวยามใดเนี่ย ไป เดี๋ยวจะมากินใหม่ลูก ไป อ้าว แซ่บอีกอย่างพี่น้อง ปลาทูเค็ม จังซี่ล่ะ เล็กน้อยเนาะ เอาแนวนอนบ่ได้ วางระเบิดกลางรายการเลย แซ่บตัว เออ ยางแข้ว แพ้ว่า แม่นปิวหนีหมดแล้วบ่ เฮ้ย เนื้อหวานคักปู เอ๊ะ ผักบุ้ง โมมครับ สุดยอด แซ่บมากพี่น้อง อากาศจะหนาว ลม ยามมื้อเช้านี่ นี่บ่ได้อาบน้ำเลย ให้แดดออกก่อน ตัวหน่อยยังสูบน้ำบาดาลอาบให้ น้ำบาดาลอุ่นเนี่ย สูบขึ้นใหม่ๆ นี่อุ่นครับผม น้ำอยู่ใต้บาดาลนี่อุ่น คือจั่งน้ำส้างนี่แหละ น้ำส้างก็อุ่นเด้ ไผเคยตักน้ำส้างอาบเนาะ น้ำมันออกบ่อ มันอุ่น แต่ว่าบ่กินปูเด้ เรากินแต่กุ้ง สุดยอด เนื้อบักอย่างหวาน เอาไปล้างก้นให้ลูกฮอดใสแล้วเนาะ บักกอก ว้า กราบไปบ้านก่อนเดี๋ยว เดี๋ยวเหมือนกัน เอาอีกกินอีกบ่ มาแล้วบ่ โอ้ย พักเบรกไว้ให้ บ่ทันได้กินข้าว อาบน้ำเลยบ่ อาบให้ตะเวน จังสิบ่ได้อาบอีกตอนแลง พี่มานั่งพุ้น ไปนั่งพุ้นไป มานั่ง ไปนั่ง โอ้ย ปาดซะหน่อย เผ็ดสะใจเลย คักขนาดวะ ข่อยจ่งไว้ให้เจ้าเด้นี่ กินเลยจ้ะ เออ กิน ดีแฮงค่ะ เอากล้วยมาแม่หอม นี่ เฮ้ย อาบน้ำแล้วเนาะ นี่ นั่งลง น้ำ สุดยอด ข้าว เอิ้นป้ากินข้าว เอิ้นป้ากินข้าวบ่ เอามา กินเลยบ่ ปลาทูเค็มจ่งไว้บ่ ฮะ จ่ง ถ้าอยากจำ ไปก่อนพี่น้อง อู้ หมดแต่หน่อยเผ็ดมาก ธุจ้า ป้าปันนั่นน่ะ ธุจ้า ธุจ้า บ๊ายบาย เร็วๆ บ๊ายบาย ส่งจูบ ยิ้มหวาน ยิ้มหวาน ธุจ้า จ้า ไปก่อนพี่น้อง สวัสดีครับ